สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสุขุสุขคนจ้า สมสาพาแซ่บมาละค่ะ มาค่ะพี่น้อง มื้อนี้สมพามากินข้าวเนาะค่ะ กับซุปหน่อไม้ ซุปหน่อไม้ไล่กับไก่ย่างค่ะพี่น้อง ไก่ย่างวิเชียร มา มา ผักมาเป็นสวนเลยค่ะ ผักกันยาค่ะพี่น้อง มีผักแวน ผักหากทางเหนือค่ะ แล้วก็ยอดกระถิน ป๊าด ใบมะปินเนาะค่ะ พี่น้องทางเหนือเพิ่นเอิ้นใบมะปิน กินกับซุปหน่อไม้ ซุปหน่อไม้ใส่น้ำปูค่ะ ทางภาคเหนือก็สิเอิ้นว่ายำหน่อไม้เนาะค่ะพี่น้อง ข้าวตอง มา หมากแข้ง ข้าวเหนียวฮ้อนๆ มาเด้อค่ะเด้อ แซ่บๆ กับสมค่ะ ยุบซุปหน่อไม้ก่อนค่ะ หอมใบขิงพร้อมค่ะ ใส่อัน ซุปหน่อไม้ใส่ใบขิง ผักกันยาค่ะ เสียงอันฝูงบินตำ มา มาค่ะพี่น้อง ซุปหน่อไม้ ผักแวนค่ะ กับยอดกระถินกับข้าวค่ะพี่น้อง ซุปหน่อไม้นี่ หรือว่าสมมักยอดกระถินเนาะค่ะ ผักหากค่ะ แซ่บค่ะ รสชาติแซ่บ ไก่ย่างวิเชียรเนี่ยค่ะ ผักกัญญาเป็นรสชาติแบบเปรี้ยวๆ ค่ะพี่น้อง กลิ่นนี่สิออกคล้ายๆ กลิ่นแมงแคงค่ะ หนามเลยค่ะ เป็นหนาม มื้อนี้บรรยากาศครึ้มๆ ค่ะพี่น้อง พานั่งอยู่ในเถียงนา ข้าวตองค่ะ หนามค่ะพี่น้อง เป็นหนามค่ะ แต่ว่ากินแล้วมันหอมเข้ากัน กับแกงหน่อไม้ กับซุปหน่อไม้เนาะค่ะ มาค่ะ แซ่บปะคะ ใบแก่มันจักหน่อยค่ะ กระถิน ใบหมากปิ่น หอมค่ะ หอมแล้วก็กรอบ เมนูบ้านจั่งซี้แซ่บคักค่ะพี่น้อง แต่ว่า อิ่มค่ะ อิ่มไว เป็นข้าวเหนียวพร้อมค่ะ ผมก็เลยกินบ่เบิดค่ะพี่น้อง คุณน่ะ น้ำ ไปละค่ะพี่น้อง บ่เบิดค่ะ ซุปหน่อไม้ยังหลายคักค่ะ เก็บไว้ไปกินต่อมื้อหน้าเนาะค่ะพี่น้อง ขอโทษขออภัยหลายเด้อค่ะ คลิปนี้บ่เบิดค่ะพี่น้อง อิ่มคักหลายเนาะค่ะ แซ่บอะ แซ่บคักค่ะ เมนูบ้านๆ จังซี้เนาะค่ะ ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณทุกไลค์ทุกแชร์เนาะค่ะ เป็นกำลังใจให้สมเฮ็ดคลิปต่อๆ ไปค่ะ สมซาพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ